ఉన్నాం ఫ్రెండ్స్. ఇది వచ్చేసి మంచా ఏంటి అంటే పొలాల మధ్యలో అయితే వేసుకొని కాపలాకి మొత్తం ఓవరాల్ మనం ఏమైనా పందులు కానీ ఏమైనా పడతాయో వాటి కోసం అయితే మంచి అయితే వేసుకున్నారు. చాలా బ్యూటిఫుల్గా అంటే బ్యూటిఫుల్గా ఉన్నది, క్రేజీగా చల్లటి గాలి అయితే వస్తుంది. అంటే చిన్నప్పుడు మేమైతే ఇక్కడే వచ్చి నైట్ అంతా స్టే చేసేది యాక్చువల్లీ చెప్పాలంటే. చాలా అంటే చాలా బ్యూటిఫుల్, చల్లటి గాలి వస్తుంది. ఇగో మన ఇతడే మన జాకి పెద్ద లేకిగాడు ఏం చేస్తున్నాడు అగో చూడండి, ఫోన్ వస్తూనే ఉన్నాడు చాటింగ్. ఒకసారి చూడండి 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 చూడండి, ఎప్పటికి చాటింగ్లోనే ఉంటాడు. మన మీకు తెలియదు తెలుసా, అమ్మాయి కనపడితే చాలు అందరూ అమ్మాయి కాదు వేరే అకౌంట్ అయితే చాలు, అమ్మాయి పేరు కనపడితే చాలు ఇచ్చి పడేస్తుంటాడు. ఒక నిజంగా ఒకసారి చాటు ఇప్పుడు చూపెడతాగండి ఎంతమంది అమ్మాయి. వర్షం వస్తుంది ఫ్రెండ్స్, ఈ మంచల్లో మంచిగా ఘోరంగా వర్షం పడుతుంది. ఒకసారి చూడండి, డేంజర్ అంటే డేంజర్ పడుతుంది వర్షం. ఇక్కడ పొలాలు అన్ని పొలాలకి మంచాలు అయితే ఉన్నాయి ఫ్రెండ్స్. ఎందుకు అంటే ఇక్కడ అందరూ ఇక అంటే జంగల్ ఏరియా కాబట్టి మొత్తం విలేజ్ మొత్తం అడవిలో ఉంటాయి కాబట్టి అడవి జంతువులు అవి కానీ ఇవి కానీ అన్నీ వస్తుంటాయి కదా. సో వాటి నుండి పొలాన్ని అయితే కాపాడడం కోసం అని ఇలా మంచాలు అయితే ఏర్పరచుకున్నారు. సో చూస్తుంటే ప్రతి పొలంలో ఒక మంచం ఉన్నది. సో మనం కూడా ఒక మంచి ఎక్స్పీరియన్స్ అయితే మనం చాలా బాగుంది. మంచిగా వర్షం పడుతుంది యాక్చువల్లీ మొత్తం, ఇక మా మీదనైతే వర్షం పడట్లేదు. ఈ టైంలో ఇక్కడ ఏమన్నా వేడిగా ఏమన్నా చేసుకొని తింటే అదే క్రేజీ, అసలు మామూలుగా ఉండదు. ఇక మన జాకీ చూడండి, మీకు చెప్పు మీ విలేజ్ గురించి ఏంది, పొలాల గురించి. ఇవి చాలా ఉంటాయి, ఇట్లా ఉంటాయి కదా అక్కడ మంచులు ప్రతి ఒక్క అంటే అయితే చూడండి ఫ్రెండ్స్, బయట వ్యూ ఇప్పుడే వర్షం పడుతుంది కదా, కొండ మీదకి వెళ్ళి మొత్తం పొగలు అయితే బయటికి వెళ్తున్నాయి. ఒకసారి మీరే చూడండి, మొత్తం పొగలు అయితే వెళ్తున్నాయి. అక్కడ కనిపిస్తున్నాయి కదా, ప్రతి పొలానికి ఒక మంచం అయితే ఉన్నది. దాదాపు అన్ని పొలాలకు అయితే మంచం ఉన్నది ఫ్రెండ్స్. ఒకసారి వ్యూని అయితే మీరు ఒకసారి చూడండి. ఇప్పుడే అట్లా చాలా క్రేజీగా ఉంది వ్యూ వచ్చేసి. మేము ఇక్కడ స్టక్ అయిపోయినాం. మాకు కూడా ఈ ఎక్స్పీరియన్స్ కొత్త ఏం కాదు, చిన్నప్పుడు ఎప్పుడో ఇక 90s అంటే 2000 ఆ టైంలో అయితే ఇక ఈ పొలాలు అప్పుడు మన అమ్మమ్మ గారి విలేజ్ యాక్చువల్లీ ఇదే. చూడండి ఇక ఇక్కడ విలేజ్ ఉంది కదా, ఇక్కడ విలేజ్ ఇక ఎన్ని పొలాలే. మేము వచ్చినప్పుడు ఇంకా బాగుండే వెదర్, వర్షం పడుతుంది కదా అంత క్యాప్చర్ కావట్లేదు కానీ చాలా అంటే చాలా బ్యూటిఫుల్గా ఉన్నది ప్లేస్ ఫ్రెండ్స్. వ్యూ మాత్రం ఇక ఇది మన మంచం మీద. సో ఈరోజు అయితే వీడియో మరి ఫెయిల్ అవుతుందో సక్సెస్ అవుతుందో తెలియదు కానీ ఇక్కడ ఇదైతే మీకు చూపిస్తున్నా మంచలు. అంటే నైట్ పూటలో పందులు అవి అయితే చాలా వస్తుంటాయి, మొత్తం పొలాన్ని మొత్తం ఖరాబ్ చేస్తాయి కదా ఫ్రెండ్స్. దానికోసం అయితే కొంచెం హైట్లో అయితే మంచిగా కట్టుకొని మంచి ఒక పెద్ద టార్చ్ లైట్ అయితే పెట్టుకొని ఇక ఎటు నుండి వచ్చినా కూడా సౌండ్ వస్తుంది కదా, దాన్ని బట్టి లైట్ వేసి వాటిని అయితే బయటికి పంపిస్తారు. మొత్తం మెయిన్గా ఇక ఊర్లో ప్రతి పొలానికి అయితే మంచి ఉన్నది, క్రేజీగా ఉన్నది. మనం ఒక నైట్ స్టే చేస్తే అసలు బీభత్సంగా ఉంటుంది, అసలు మామూలుగా ఉండదు. నైట్ క్యాంపింగ్ చిన్నగా క్యాంప్ ఫైర్ వేసుకొని ఏమైనా చేపలు గోడలకి వెళ్ళి ఏమైనా చేపలు తెచ్చుకొని ఇక్కడ కూర్చొని బీభత్సం అంటే బీభత్సం అసలు. ఒకసారి చూపెడతా మంచి వ్యూ అదంతా ఒకసారి చూపిస్తా చూడండి. సో వీళ్ళకి పంట చేతికి రావాలంటే మొత్తం ఎంత మందులతో పాటు మందులు కొట్టి రాత్రులు కూడా ఇక్కడ వండుకొని ఒక చిన్న పాపని ఎట్లా చూస్తారో అట్లా చూసుకుంటా ఉంటేనే వీళ్ళకైతే ఈ పొలం అనేది చేతికి వస్తుందట ఫ్రెండ్స్. లేకపోతే ఒక్క గింత నెగ్లెక్ట్ చేసినా కూడా మొత్తం పందులు గిందులు అవి పడేసి అంటే గుంపులుగా వస్తాయట. ఇక్కడ చూడండి, అది ఒక్క పంది అయితే అట్లా చేయదు, ఎంత గుంపులు వస్తే అట్లా చేస్తే చూడండి మొత్తం కింద పడేసి వెళ్ళిపోయింది యాక్చువల్లీ చెప్పాలంటే. సో ఈ పందులు కానీ ఇంకేమైనా జంతువులు వచ్చినా కూడా వాటి నుండి మనం కాపాడుకోవాలంటే ఇక ఇలాంటి మంచాలు అనేటివి ఏర్పరచుకొని ఇక నైట్ అంతా ఇక్కడ పడుకొని అట్లా అంత రిస్క్ చేస్తే కానీ వీళ్ళకు పంట అనేది చేతికి రాదట ఫ్రెండ్స్. వ్యవసాయం అనేది చాలా అంటే చాలా కష్టం ఫ్రెండ్స్.
ప్రతి ఒక్క రైతు కూడా చాలా అంటే చాలా కష్టపడుతుంటారు. ఇవాళ మేము ఏదో వ్యూ బాగుందని ఇక్కడికి వచ్చినాం కానీ రాగానే ఒక నల్ల పాము అయితే మాకు ఎదురైంది ఫ్రెండ్స్. అది చూపిస్తా, మన వీడియోలో చూపిస్తా. అసలు మామూలుగా లేదు, అసలు చూసేసరికి నేనైతే షేక్ అయిపోయినా. ఇక డైరెక్ట్ ఇక పడిపోయింది అనుకోవాలి. అంటే కాల్ నా ముందట ఉండే ఇట్లా వీడియో తీసుకుంటూ వస్తున్నా, నా ముందటనే ఉండే. సో ఇలాంటి అడ్డంకులన్నీ దాటుకొని పొలం ఇలా మంచేసుకొని కాపాడుకుంటా వచ్చి చూడండి ఫ్రెండ్స్, నేను చెప్పిన పాము ఎంత నల్లటి పాము అయితే వెళ్తుందో చూడండి. దాని ముందే వచ్చేసిన, అసలు జస్ట్ అయితే నేను దొక్కేవాడిని దాన్ని. మెల్లగా దాన్ని చూసి ఆగిపోయినా. ఇట్లా వీడియో అయితే తీస్తున్నాం చూడండి. నల్లగా ఉంది, అది ఏ పాము మరి తెలియదు అసలు. ఇలాంటి పాముని ఫస్ట్ టైం చూడడం. వెళ్తుంది చూడు, మెల్లిగా వెళ్తుంది. ఒక్క నిమిషం అయితే చూడండి ఎంత డేంజర్ ఉందో. ఇలాంటి పాములు అయితే ఉంటాయి మన పొలాలలో. సో ఆ పాము అయితే మనని అసలు చూడలేదు, చూసేది ఉంటే వెనక తిరిగేది. చూడలేదు కాబట్టి మెల్లిగా వెళ్ళిపోతుంది. మేము కూడా మెల్లిగా వీడియో అయితే రికార్డ్ చేస్తున్నాము. చూడండి ఫ్రెండ్స్ ఎలా ఉందో ఒకసారి నిమిషం. నల్లగా ఉన్నది కాట్లతోని, చాలా పొడుగు, అంటే చాలా పొడుగు ఉన్నది. జేరుగుడ్డు కూడా లెక్కలేదు ఇది. భయపడి అబ్బో వెళ్ళిపోదాం అని అంత భయపడ్డా పామును చూడగానే. సో అలాంటి పాములు అనేటివి చాలా తిరుగుతుంటాయి పొలాలు. అయినా కూడా రైతులు ఇంత కష్టపడి మన కోసం ఫుడ్ని తయారు చేసి ఇస్తున్నారు. చూడండి ఫ్రెండ్స్, ఇంతసేపు మనం స్టే చేసిన మంచే ఇదే. చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. ఇలాంటి మచ్చలు, ఎంత పొలాలు. ఇప్పుడు ప్రస్తుతానికి అయితే వెళ్తున్నాం ఫ్రెండ్స్. సో